హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. నేను మీ రాము. ఇప్పుడు నేనైతే మా ఊర్లో ఉన్నాను. మా ఊరు తెప్పలవలస, ఇది విజయనగరం జిల్లాలో ఉంది. ఇప్పుడు మా ఊర్లో సముద్రం ఎలా ఉంటుంది అని నేను మీకు చూపిస్తా. మా ఊరు చూడడానికి అయితే ఫ్రెండ్స్ ఇలా ఉంటుంది. సముద్రం దగ్గరలోనే ఇల్లులు ఉంటాయి. అండ్ వీళ్ళు బోట్లను కూడా అంతే దగ్గరలోనే ఒడ్డున పెట్టుకుంటారు. మా ఊర్లో అయితే చాలా పెద్ద వేవ్స్ వస్తాయి. అంత పెద్ద వేవ్స్తో పాటు రిప్ కరెంట్ అనేది కూడా చాలా ఎక్కువగా ఉంటుంది. ఆ రిప్ కరెంటు చాలా డేంజరస్. అండ్ ఆ రిప్ కరెంట్లో పడ్డాము అంటే ఎంత స్విమ్మింగ్ వచ్చినా కూడా ఇంక వేస్టే, చనిపోయే ప్రమాదం చాలా ఎక్కువగా ఉంటుంది. అండ్ ఇంకా అలా చూసుకున్నట్లయితే సముద్రంలో ఆల్రెడీ యాంకర్ వేసి ఉన్న తెప్పలు అవి. మా వాళ్ళు మాత్రం పొద్దున్నే వేటకు వెళ్ళేటప్పుడు అక్కడికి వెళ్తారు. అక్కడికి వెళ్ళడానికి చిన్న తెప్పల ద్వారా కెరటాలను దాటుకొని వెళ్తారు. అక్కడ ఆల్రెడీ చూడండి కనిపిస్తున్నాయి కదా, అవే చిన్న తెప్పలు. ఆ చిన్న తెప్పల్ని పట్టుకొని అక్కడ పెద్ద తెప్పల్ని, యాంకర్ వేసిన తెప్పల దగ్గరికి వీళ్ళు వెళ్తారు. అండ్ వీళ్ళు చిన్న తెప్పల్ని ఎందుకు ఒడ్డున పెడతారు అంటే, పెద్ద తెప్పల్ని ఒడ్డుకి తీసుకురావడం, అలాగే పెద్ద తెప్పల్లో వలలు, తాడులు అవి ఎక్కువ ఉంటాయి. అవి దించుకొని పెట్టుకోవాలంటే చాలా కష్టం. వాటికి ఎక్కువ మంది హెల్ప్ కూడా కావాలి. అందుకని పెద్ద తెప్పలను అక్కడ యాంకర్ వేసి చిన్న తెప్పలను ద్వారా ఒడ్డుకి వచ్చి ఎక్కువ కష్టం లేకుండా వెళ్ళిపోతారు. సో ఫ్రెండ్స్, ఈ వీడియో అయితే మీకు నచ్చుతుంది. మీరైతే లైక్ చేసి సబ్స్క్రైబ్ చేయండి, మాకైతే సపోర్ట్ చేయండి. మా వీడియో అన్నీ కూడా కొత్త టాపిక్తో ఇంట్రెస్టింగ్గా ఉంటాయి. ఫ్రెండ్స్, ఇప్పుడు నేనైతే వీళ్ళు సముద్రం యాంకర్ వేసిన తెప్పల దగ్గరికి వీళ్ళు ఎలాగెళ్తారు, వాళ్ళు అలా వెళ్ళడానికి ఎటువంటి సమస్యలను అయితే ఫేస్ చేస్తారు, అలా ఫేస్ చేయడానికి అయితే నేను వాళ్ళు ఏ టైంలో వెళ్తారు అనేది నేను ఆ వీడియో కూడా నేను మీకైతే దగ్గర నేను చేసి చూపిస్తాను. సో వాళ్ళు ఆ టైంలో ఏదైనా పెద్ద తెరలు వచ్చేటప్పుడు వాళ్ళు ఎలా ఫేస్ చేస్తారు, ఎక్కడి నుండి ఫేస్ చేస్తారు అనేది మీకు లాస్ట్లో ఉంటుంది, వీడియో లాస్ట్లో. ఇప్పుడు ప్రజెంట్ అయితే లోటెడ్లో ఉన్నాం. ఆల్రెడీ సైక్లోన్ ఎఫెక్ట్ ఉంది కాబట్టి తెప్పలన్నీ కూడా ఒడ్డుకు పెట్టుకున్నారు. సైక్లోన్ ఎఫెక్ట్తో లోటెడ్ అవ్వడం బట్టి నేను ఈ వీడియో అయితే మీకు దగ్గర నేను చూపిస్తున్నాను. ఇలా సైక్లోన్ ఎఫెక్ట్ ఉండేటప్పుడు మాత్రం చాలా అలర్ట్గా అయితే వీళ్ళైతే ఉంటారు. ఎందుకంటే కొంచెం తేడా అయినా కూడా చాలా రిస్క్ అవుతుంది. సో వీళ్ళు ఫస్ట్ సేఫ్టీని కూడా చూసుకుంటారు. అండ్ సైక్లోన్ ఎఫెక్ట్తో వాళ్ళు ఏ టైంలో ఎలా చేయాలి, ఏ టైంలో ఫిషింగ్కి వెళ్ళాలి అనేది కూడా ఈజీగా తెలుస్తుంది. ఇప్పుడు చూడండి వాళ్ళు ఎలా లాగుతున్నారు, వాళ్ళకి వేవ్స్ వచ్చేటప్పుడు వాళ్ళు ఎలా అలర్ట్ అవుతారు, ఎలా వేవ్స్ని దాటి వాళ్ళు ఆ యాంకర్ వేసుకున్న తెప్పల దగ్గరికి ఎలా వెళ్తారు అనేది చూడండి. అండ్ రిప్ కరెంట్ కూడా చాలా ఎక్కువగా ఉంది. వేవ్స్ వచ్చేటప్పుడు మాత్రం అక్కడ కాసేపు గ్యాప్ ఇచ్చేసి వేవ్స్ ఆగినప్పుడు మాత్రం అలా కంటిన్యూస్గా లాగితే మనం ముందుకెళ్తాం. వీళ్ళు మా ఫిషర్మెన్స్ కాబట్టి ఎప్పుడు కూడా వీళ్ళు ఎదుర్కొనే సమస్య అయితే మాత్రం ఇదే. వేవ్స్ వచ్చేటప్పుడు మాత్రం ఆగేసి వేవ్స్ అయిపోయిన తర్వాత అలా కంటిన్యూస్గా లాగుతారు. చూడండి, వీడియో అయితే లాస్ట్ వరకు స్కిప్ చేయొద్దు, చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. అలా కంటిన్యూస్గా లాగితేనే ఆ యాంకర్ వేసి ఉన్న తెప్పల దగ్గరికి వీళ్ళు వెళ్ళగలుగుతారు. ఈ వీడియో అయితే లాస్ట్లో చూడండి, వీళ్ళని చాలా పెద్ద తెర కొట్టేస్తుంది. అంటే పెద్ద వేవ్స్ దొరికినప్పుడు అయితే మాత్రం తెప్పలోనైతే ఎట్టి పరిస్థితుల్లో ఉండకూడదు. ఎందుకంటే ఆ పెద్ద వేవ్కి దానికి ఎఫెక్ట్ ఇచ్చి చాలా డేంజర్ అయ్యే ప్రమాదం ఎక్కువగా ఉంటుంది. అది చాలా ప్రమాదం కూడా. అందుకే వీళ్ళు ఆ టైంలో దూకేస్తారు. చూడండి, దూకేస్తారు. ఎందుకంటే అలా దూకేశారు కాబట్టి వాళ్ళు సేఫ్ అవుతారు. ఎందుకంటే తెప్పలో ఉంటే మన చేతిలో ఉన్న కత్తవలా ఉంటాయి కదా, అవి తగిలేస్తాయి. అవి తగిలేసాయంటే ఆ టైంలో మనిషి చనిపోయే ప్రమాదాలు కూడా చాలా ఎక్కువగా ఉంటాయి.